บรรยากาศหน้าศาลแม่ฮันนี่ศรีอีสานในวันหวยออกนะครับ มีแม่ค้าลอตเตอรี่ก็นั่งรอให้ผู้คนมาเสี่ยงโชคกันนะครับ นี่เข้าเมืองศรีสะเกษนะครับ บรรยากาศที่หน้าศาลแม่ฮันนี่ศรีอีสานนะครับ ทางนี้ก็ไปอุบล ไปวารินชำราบนะครับ ก็แล้วแต่โชคไผโชคมันนะครับ นี่ครับ แม่ฮันนี่ อาลัยรักแม่ฮันนี่ศรีอีสาน ครบรอบวันจากไปวันที่ 26 กุมภาพันธ์นะครับ วันที่ฮันนี่ศรีอีสานเสียชีวิตก็คือวันที่ 26 นะครับ วันนี้หวยออกนะครับ วันนี้แล้วแต่ใครจะเสี่ยงโชคนะครับ ใครดวงดีดวงไม่ดีก็แล้วแต่นะครับ แต่วันนี้มีผู้คนมาเสี่ยงโชคกันเยอะเลยทีเดียวนะครับ นี่คือศาลฮันนี่ศรีอีสาน อำเภอเมือง จังหวัดศรีสะเกษนะครับ วันนี้หวยออกอย่าลืมเด้อ พุ่นละ พุ่นละ เดี๋ยวให้ซูมให้เบิ่งก่อน วันเพิ่นจากไป 26 กุมภาพันธ์ มื้อนี้หวยออก อย่าลืม 26 เด้อพี่น้องเด้อ